ญพลสูตรผูกตี้สอง ทีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตี้นั้นเตวทัตมีใจ๋บ่ยินดีแล้วกล่าวว่า ภิกขุตังหลายฝูงใดมักน้อยจุ่งมาต๋ามกูเต๊อะ ว่าอั้นแล้ว ก็ได้เจ้าภิกขุตังหลาย 500 ต๋น มีเจ้าวังกาปาลีปุตติเป๋นต้น แล้วก็เข้าไปสู่เวียงราชคฤหะ แล้วกล่าวกำอันพระพุทธเจ้าบ่อนุญาตยังปัญจวัตถุ แล้วกล่าวยังอันต๋นสมาทานเอาวัตรปัญจวัตถุนั้นแก่คนตังหลายแล้ว เมื่อสุกายาสีราชบทอันเป๋นตี้อยู่แห่งต๋นแล้ว คนตังหลายฝูงใบ้ไร้บ่มีผญา ป้อยกล่าวว่าเจ้าเตวทัตมันมักน้อยแต๊แล ว่าอั้นแล้ว คนตังหลายฝูงมีผญายินดีในพระพุทธศาสนาแก่ กล่าวว่าเตวทัตอันนี้จักม้างสังฆะแล ว่าอั้นพระพุทธเจ้าฮู้ยังผญาอันแก่กล้าแห่งเจ้าภิกขุตัง 500 ต๋นนั้น จึงใจ๊มหาสารีบุตรและมหาโมคคัลลานเจ้า ไปเตสนาแก่เจ้าภิกขุตังหลาย 500 ต๋นนั้นแล ในกาละนั้นเตวทัตก็เตสนาแก่เจ้าภิกขุตังหลายอยู่หั้นแล มหาสารีบุตรและมหาโมคคัลลานเจ้าเข้าไปขอกล่าวว่า อาวุโส ต้านตังหลายจุ่งขอดูยังสาวกะกูนั้นอันนี้เสีย พระและโคตมะเจ้าเสียแล้ว เขาก็มาสู่ตถาคตะนี้เต๊อะ ว่าอั้น เตนันโกกาลิกะกล่าวว่า ดูกราอาวุโส เตวทัต ต้านอย่าได้คุ้นเกยกับเจ้าสารีบุตรโมคคัลลานนั้นเต๊อะ ว่าอั้น เตวทัตก็เรียกเอามหาสารีบุตรเจ้า หื้อเข้าไปนั่งอยู่อาสนะอันเดียวกับโดยต๋น เตวทัตและเตสนาแก่เจ้าภิกขุตังหลาย ไปเถิงมัชฌิมยามใค่หลับ จึงกล่าวเซิ่งมหาสารีบุตรเจ้าว่า ดูกราอาวุโส สารีบุตรเจ้ามาเตสนาแก่ภิกขุตังหลายตางเฮาพ่องเต๊อะ เฮาจักเมือเหยียดก๋ายน้อยนึ่งก่อน ว่าอั้นแล้ว ก็เมือนอน และมหาสารีบุตรเจ้าก็เตสนาแล้ว ก็หื้อภิกขุมีถีนาทิฏฐิ อันมีถีนาทิฏฐิครอบงำก็บ่ได้เถิงมรรคผละ ตี้นั้นมหาโมคคัลลานเจ้าจึงกระทำอิทธิฤทธิส่องแจ้งสว่างไสวเสียตี้ในยามมี ก็จึงได้เถิงอรหันตาเจ้าตังหลาย 500 ต๋นแล้ว เอากั๋นหนีเมือสู่สำนักพระพุทธเจ้า เตนันโกกาลิกะหันจึงไปสู่เตวทัตกล่าวว่า อย่าได้ไปคุ้นเกยสารีบุตรโมคคัลลาน ว่าอั้นก็บ่ฟังกำมากู บัดนี้ต้านมาเอาปริษัทต๋นไปเสี้ยงแล้ว ป้อยบ่ฮู้อันจะว่าอั้นแล้ว ก็เอาหัวเข่านูดอกแล้ว เตวทัตก็ฮากเลือดออกแล้ว ลวดงาสลบไป เปียตี้อันนั้นจึงกล่าวเซิ่งลูกศิษย์มันว่า ต้านตังหลายจุ่งหามเฮาไปสมมาพระพุทธเจ้าก่อนเต๊อะ ว่าอั้นลูกศิษย์ก็หามเอาเต เตวทัตไปสู่เมืองสาวัตถี ตี้นั้นเจ้าอานันทะไหว้พระพุทธเจ้าว่า เตวทัตจักมาสุมา พระพุทธเจ้ากล่าวว่า มันบ่หันแล พระพุทธเจ้าว่า เตวทัตมันบ่หันกูตถาคตะ ว่าอั้น เจ้าอานันทะก็กล่าวว่า เตวทัตมารอดเวียงสาวัตถีแล้ว พระพุทธเจ้าก็กล่าวว่า บ่หันกูตถาคตะ ว่าอั้น เจ้าอานันทะก็กล่าวว่า เตวทัตมารอดประตู๋ป่าเจตวันนี้แล้วแล พระพุทธเจ้าก็ยังกล่าวว่า เตวทัตนั้นมันบ่หันอาตถาคตะแล ตี้นั้นต้านเตวทัตจึงกล่าวว่า ต้านตังหลายฝูงเฮาตี้นี้เต๊อะ เฮาจักจำระก๋ายเฮาเสียก่อนเต๊อะ ว่าอั้น ตี้นั้นเขาก็ปุ๋งลงเหนือแผ่นดินแล้ว เตวทัตก็หย่อนตี๋นลงจ๋ำแผ่นดิน แผ่นดินก็แตกแยกสลบลงไป ในอเวจี ร้อนขึ้นมาไหม้อ้อมลงต้ามก๋างอเวจี มีต๋นสูงได้ 100 โยจนะ ตั๋วมันจ๋มเข้าปากหม้ออเวจี เปียงใบหู ตี๋นมันจ๋มเข้าไปปื้นอเวจี เปียงต๋า ตี๋นมือมันตังสองจ๋มเข้าไปข้างอเวจี เปียงต๋ามือและราวเหล็กปักขม่อมลงกับปื้นอเวจี ราวเหล็กสองเล่มใหญ่เต้าลำตาล ปักหน้าและปักหลังนะ เมื่อหน้าขัดไว้ และราวเหล็กตังสองเล่มปักป้างซ้ายเบื้องขวา ปักป้างขวาและเบื้องซ้ายขัดไว้ก็บ่ต้วงได้ เหตุว่ามันก๋านตำร้ายแก่พระพุทธเจ้าต๋นอันบ่หวั่นไหวแก่โลกธรรมแปดประก๋านนั้นแล ส่วนว่าอชาตสัตตุนี้ตั้งแต่พญาต๋นป้อต๋าย ก๋านอยากบ่ลำน้อยนึ่ง เป๋นดังเปื้อนเอาหอกมาปักมาแตงได้ร้อยแล ปันสะดุ้งตื่น มีต๋นอันสั่นละสาย แล้วก็พูดลุกร้องว่า เขาตังหลายถามมันกล่าวว่าบ่ฮู้ก็บ่ร้องได้ ว่าอั้นหั้นแล พญาอชาตต๋นนั้นมีราชาสาปริษัทหากแวดล้อม เป๋นปริวารได้นั่งอยู่เมืองนาเบิงบานเต้าเสีย ยังมีถีนมิทธังอันบ่สบายดังนี้แล อัฏฐะโข ในกาละนั้น ราชาส่วนพญาอชาตสัตตุต๋นเป๋นลูกแห่งนางเตวีผู้มีผญา ก็นำมายังอุทานะความจมจื้นยินดี ว่า รัมมณียวังกะโพโตสินารติ ดังนี้เป๋นต้น โพ ดูกราต้านตังหลาย อะยังราติ อันว่าคนอันนี้ปราศจากโต้ษ เป๋นต้นว่าน้ำค้างและหมอกหมวย รัมมณียาควรจมจื้นยินดี วันตาแต๊แล โพ ดูกราต้านตังหลาย อันว่าคืนนี้เป๋นอันปราศจากโต้ษ น้ำค้างหมอกหมวยอันงามรอดจุกำจุปาย วันตาแต๊แล อันว่าคืนนี้ อันปราศจากโต้ษ น้ำค้างและหมอกหมวย ลักขณะอันควรโกดแขวดอันหมายหื้อวันดาบเดือนปี๋ฤดูฝนและมะยัง ส่วนอันเฮาเปิงเข้าไปอุปถากยังเจ้าสมณพราหมณ์ดังลือจา อันว่าจิตใจ๋แห่งเฮาอันเข้าไปอุปถากยังเจ้าสมณพราหมณ์ต๋นใดจักเลื่อมใสนั้นจา ว่าอั้นหั้นแล ในกาละเมื่อพญาอชาตสัตตุหากกล่าวสันนี้ อันมีส่วนว่าอามาตย์ แห่งพญาผู้นึ่ง คะนิงว่าเต๊าพญายินดีในสมณพราหมณ์ต๋นใด ก็ยินดีในกุโลมอุปัฏฐากแห่งเจ้า เจ้าสมณพราหมณ์ต๋นนั้นจะแล ควรกูกล่าวคุณแห่งเจ้าปุคคลาจาติละแห่งกูว่าอั้นแล้ว จึงกล่าวเซิ่งพญาอชาตศัตรู ต๋นเป๋นลูกแห่งนางเตวีผู้มีผญา ต๋นเป๋นลูกแห่งพญาเจ้ามคธะว่า อะยัง เตวะปุตตโน กัสสโป สักขา เจวะ กะณัญญู จะ ญาโต ยัสสะ ปะริภาณัตถะตะโร ดังนี้เป๋นต้น เตวะ ข้าแด่มหาราชเจ้า ส่วนว่าปุราณกัสสปะต๋นนี้มีอันเป๋นเจ้าหมู่เจ้าคณะ เป๋นอาจ๋ารย์ ต๋นฮู้ล่วงยังกระตำยังลัทธิอันควร สมมุติว่าเป๋นสัปปุริสะ อันฮู้วันคืนแก่คนตังหลายเป๋นอันมากนัก อันเมินนานสองเจ้นสามเจ้นเต๊า อันเถิงยังปัจฉิมะวัยแล้วก็มีแล กิลาดังจักฮู้มานี้ ทิฏฐิอันผู้นั้นมันเกิดมาฆ่าต้านป้อร้อยคนแห่งขกูลอันนึ่ง เหตุอันคนตังหลายก็ลวดใส่จื้อว่าปุราณะ ว่าจายผู้ถ่อย ว่าอั้นมันเกิดในกัสสปะโคตร ก็ลวดว่ากัสสปะ ว่าอั้นก็มีโดยประก๋านดังนี้แต๊แล ส่วนว่าปุราณกัสสปะต๋นนี้เป๋นจายผู้ดี ควรสมมุติว่าเป๋นข้าแก้ว หื้อแล้วยังกิจก๋านแห่งต๋น ก็บ่หื้อเคืองใจ๋เจ้าต๋นสักอัน มันคะนิงใจ๋ว่ากูจักผโยชนะอันใด โดยอันอยู่ในตี้นี้อันจา มันก็ลวดลักหนีเสีย เจ้ามันไปเถิงหนตาง โจ๋รก็มาลู่เอาผ้ามันแล้วก็ป๋วยเข้าไปสู่ตี้นึ่ง ส่วนจาวบ้านตี้นั้นหันเขาก็กล่าวว่า อันว่าสโลมต๋นนี้เป๋นอรหันตา ต๋นมันมักน้อยมหันต์ปาน อันสโลมต๋นนี้บ่มีแล ว่าอั้นแล้ว ก็นำยังข้าวหนุ่มข้าวแควนเป๋นตานมากนัก ส่วนอันว่าปุราณกัสสปะต๋นนั้นมันคะนิงใจ๋ว่า ส่วนอภาลภาสการอันนี้เกิดมีโดยอันบ่นุ่งผ้าแห่งกู และบ่นุ่งผ้าเตื้อ ว่าอั้นแล้ว ตั้งแรกแต่นั้นไปแม่นได้ผ้าก็บ่นุ่ง มันก็เอายังป๋วย อันนั้นเป๋นนักบวชแก่มันแล อันว่าคนตังหลายฝูงอื่นเอากั๋นมาบวชในสำนักแห่งมันได้ 500 ต๋น ส่วนอามาตย์ผู้นั้นอาศัยเซิ่งกำอันนี้กล่าวว่า ปุราณกัสสปะว่า ข้าแก่มหาราชเจ้า ส่วนว่ามหาราชเจ้า จุ่งเข้าไปอุปถากยังปุราณกัสสปะต๋นนั้นเต๊อะ แม่นจื้อดังลือ ส่วนจิตใจ๋แห่งมหาราชเจ้าอันเข้าไปอุปถากยังปุราณกัสสปะ ก็จักเลื่อมใสจะแล ว่าอั้น ในเมื่ออันนี้อันอามาตย์คนนั้นหากกล่าวดังอั้น ส่วนอันว่าพญาอชาตศัตรูก็อยู่บ่ปากแลในกาละนั้นนา ส่วนว่าอามาตย์ผู้อื่นจึงกล่าวยังกำอันนั้นว่า เตวะคะลิโกสโลสังฆาเจกาวะโนจะ เตวะ ข้าแด่มหาราชเจ้า ส่วนว่ามัคคะลิโกสาเก๊าต๋นนี้เป๋นเจ้าหมู่คณะอาจ๋ารย์ ต๋นฮู้ต๋นลวกมียศลือสาปรากฏไปโดยกำว่าอรหันตา เจ้าต๋นนี้มักน้อยสันโดษ แม่นได้ผ้าก็บ่นุ่ง โดยภาวะอันมักน้อยแห่งต๋น ก๋านตำยังอันสมมุติว่าเป๋นสัปปุริสะผู้ดีแล อันฮู้วันขึ้นแห่งคนตังหลายมากนัก อันบวชเมินนาน สองเจ้น สามเจ้น เต๊าแก็บเมืองมัชฌิมะไว้แล้วแล กิละดังเฮาจักฮู้มาในส่วนว่ามัคคิลาเป๋นจี จื้อแห่งมันแล้วเกิดในสาละโรงงัว และจื้อว่าโกสละ เหตุดังอั้น อันคนตังหลายใส่จื้อมัคคิลิโกสละก็มีดังนี้แล ดังเฮาจักฮู้มาในส่วนมัคคิลโกสละนี้ ได้เป๋นข้าแห่งข้าคุณผู้นึ่ง เจ้ามันหื้อมันเอาไหน้ำไปตักน้ำ มันไปเถิงตางตี้มีเปิกงาโตมอันมื่น เจ้ากล่าวว่า ดูกราต้านตังมันมื่นก้อยเน่อ เจ้าเต้าก็ว่าอั้น มันก็เต้าและก็ผลาดไป มันก็กั๋วเจ้ามันแล่นหนี เจ้ามันไล่จื้อว่าได้แจ๋งผ้า และผ้าก็หลุดแล่นหนีป๋วยไป ก็ลวดบวชเป๋นจีป๋วยไป ดังปุราณังกัสสปะนั้น คนตังหลายฝูงอื่นก็ไปบวชในสำนักแห่งมันได้ 500 คน ก็มีอามาตย์ผู้นั้นอาศัยเซิ่งกำอันนี้กล่าวว่า มัคคิโกสโล ข้าแก่มหาราชาเจ้า ส่วนมหาราชาเจ้าจุ่งไปอุปถากยังมัคคิลิโกสละต๋นนั้นเต๊อะ เหมือนดังเลิกอันว่าจิตใจ๋แห่งมหาราชาเจ้าจักเข้าไปอุปถากมัคคิลิโกสละต๋นนั้น จักเลื่อมใสจาและ ในเมื่อกำอันอามาตย์ผู้นั้นกล่าวสันนั้นนา ดังอั้นพญาอชาตสัตตุก็อยู่บ่ปากแล อัฏฐะ ในกาละนั้น ส่วนอามาตย์ผู้อื่นนึ่งก็กล่าวเซิ่งพญาอชาตสัตตุว่า เตวะ อาจิโต เกสามาโล เตวะ ข้าแก่มหาราชาเจ้า ส่วนอาจิตะเกสาปาละต๋นนี้เป๋นเจ้าหมู่กัณณะ เป๋นอาจ๋ารย์ต๋นฮู้ต๋นลวก มียศลือซา และปรากฏไปโดยกำว่าอรหันตาเจ้าต๋นนี้มากน้อยสันโดษ ก๋านตำลัทธิสมุติว่าเป๋นสัปปุริสะผู้ดี อันฮู้วันขึ้นแห่งคนตังหลายมากนัก มันบวชเมินนานเสี้ยงสองเจ้นสามเจ้น เต๊าแก่เถิงมัชฌิมะไว้แล้วแต๊แล อันว่าอาจิตานี้เป๋นนาเลิกมัน และกำว่าเกสาปาละนี้ อามันนุ่งผ้ากำปาละอันต่อโดยผม เหตุดังอั้น อันว่าอามาตย์ผู้นี้ เปรียบเตียมยังจื้อสองอันนี้ กล่าวว่าอาจิตะเกสาปาละนี้แล แปลและ อันว่าผ้ากำปาละผืนนั้นคนต่อโดยผม นี่ก็ควรถอยไล่กว่าผ้าตังมวล มีก้าน้อยกว่าผ้าตังมวล เมื่อร้อนก็ร้อน เมื่อหนาวก็หนาว แม่นผู้ต้องก็บ่เป๋นสุข มีวรรณะผางร้าย มีกันทะอันเหม็น เหตุนั้นอามาตย์ผู้นั้นกล่าวว่าอาจิตะเกสาปาละ เปื้ออันจักพรรณนายังกุณว่ามากน้อยอันบ่ดีแล เตวะ ข้าแก่มหาราชาเจ้า ส่วนมหาราชาเจ้าจุ่งเข้าไปอุปถากเจ้าอาจิตะเกสาปาละนั้นแม่นจื้อดังเลือ จิตใจ๋แห่งมหาราชาเจ้ากันเข้าไปอุปถากยังอาจิตะเกสาปาละนั้นจักยินดีแต๊แลว่าอั้น ในเมื่อกำดังนี้ อันอามาตย์ผู้นั้นกล่าวสันนี้ดังอั้น อันว่าพญาอชาตสัตตุก็ยินบ่ยินดี ก็อยู่บ่ปากแต๊แล ในกาละนั้น อันว่าอามาตย์ผู้นึ่งกล่าวยังกำอันนี้ เซิ่งพญาอชาตสัตตุว่า อะยัง เตวะ ปุตโธ กัจจาโน สังฆา เจวะ กาโน จะ เตวะ ข้าแก่มหาราชเจ้า เจ้าปกุณฑะกัจจานะ และเกิดในกัจจายนะโคตรอันนี้เป๋นเจ้าแก่หมู่คณะ ต๋นเป๋นอาจ๋ารย์ ต๋นฮู้ต๋นลวก และมียศลือสาปรากฏ และมากน้อยสันโดษ อันก๋านตำลัทธิอันควรสมมุติว่าเป๋นสัมปุริสะ ผู้ดีฮู้วันคืนแห่งคนตังหลายมากนัก อันบวชเมินนานได้สองเจ้นสามเจ้นเต้า อันแก่เถิงปัจฉิมวัยแล้วแต๊แล อันว่าทิฏฐิผู้นี้ บ่บริโภคน้ำดิบ และก๋านตำวัจจะไปหน่อยก็บ่ล้าง อันใดน้ำอุ่นน้ำข้าออมจิ่งจักล้าง กั๋นบ่ได้ก็บ่ล้าง และส่วนว่าทิฏฐิผู้นี้ มันก็เตียวตางเป๋นน้ำเสีย กั๋นป๊นน้ำแล้วก็สมาทานเอาศีล และอันว่าทิฏฐิผู้นั้นก็มีฤทธิดังนี้แล ข้าแก่มหาราชเจ้า อันว่ามหาราชเจ้าจุ่งเข้าไปอุปถากยังเจ้าปจุฑะ ต๋นเกิดในกัจจายนะโคตรต๋นนั้นแต๊ แม่นจื้อดังเลิศเจนใจ๋แห่งมหาราชเจ้า อันเข้าไปอุปถากปกุณฑะกัจจายนะนั้นแต๊ ก็จักเลื่อมใสยินดีจะและว่าอั้นแล้ว ในเมื่อกำอันนี้ อามาตย์ผู้นั้นหากกล่าวสันนี้ อันว่าพญาอชาตสัตตุมีใจ๋บ่ยินดีแล้ว อยู่บ่ปากแล ในกาละนั้น อามาตย์ผู้อื่นนึ่งกล่าวเซิ่งพญาอชาตสัตตุว่า อะยัง เตวะ สัญจโย เวรา ภุตตาโต สังฆะเจวัง กาโน จะ เตวะ ข้าแต่มหาราชเจ้า อันว่าสัญจยะต๋นเกิดในเวรัฏฐโคตรนี้เป๋นเจ้าหมู่คณะนา เป๋นอาจ๋ารย์ต๋นฮู้ลวกมียศเลิศสาปรากฏไปว่านับสันโดษ ก๋านตำลัทธิอันควรสมมุติว่าเป๋นสัมปุริสะผู้ดี ฮู้วันฮู้คืนตังหลาย อันบวชเมินนานเสี้ยงสองเจ้นสามเจ้นเต้า อันแก่เถิงปัจฉิมวัยแล้วแล ส่วนมหาราชเจ้า จุ่งเข้าไปอุปถากยังสัญจยะต๋นอันเกิดในเวรัฏฐโคตรนั้นแต๊ แม่นจื้อดังเลิศ อันว่าเจนใจ๋แห่งมหาราชเจ้าก็จักเลื่อมใสจะแลว่าอั้น อั้นแล ในเมื่อกำดังนี้ อามาตย์ผู้นั้นหากกล่าวสันนี้ดังอั้น อันว่าพญาอชาตสัตตุก็บ่ยินดี ก็บ่ปาก ในกาละนั้น อามาตย์พญาผู้อื่นก็กล่าวยังกำอันนี้ เซิ่งพญาอชาตสัตตุต๋นอันเป๋นลูกแห่งนางเตวี ผู้มีผญาต๋นเป๋นผญาแก่เจ้ามังคธะว่า อะยัง เตวะ นิคันธา นาภาปุตโต สังคี เจวะ กานานาจาริโย เตวะ ข้าแก่มหาราชเจ้า อันว่าเจ้านิคันธาต๋น อันเกิดในฐานะโคตร อันเป๋นเจ้าหมู่คณะนา อันเป๋นอัจฉริยะต๋นฮู้ต๋นลวก อันมียศลือสาปรากฏไปมัคคะน้อยสันโดษ อันกระตำมายังลัทธิอันควรสมมุติว่าเป๋นสัมปุริสะผู้ฮู้วันคืนแห่งคนตังหลาย อันบวชเมินนานได้สองเจ้นสามเจ้นเต้าแล้ว อันแก่เถิงปัจฉิมวัยแล้วแล อันว่ามหาราชเจ้าจุ่งเข้าไปอุปถากยังนิคันธาต๋นอันเกิดในฐานะโคตรอันนั้นแต๊ แม่นจื้อดังเลิศ อันว่าเจนใจ๋แห่งมหาราชเจ้าอันเข้าไปอุปถากนิคันธานาถบุตรต๋นนั้นจักเลื่อมใสยินดีจาและว่าอั้น อั้นแล ในเมื่อกำดังนี้ อามาตย์ผู้นั้นหากกล่าวสันนั้นดังอั้น ส่วนพญาอชาตสัตตุต๋นเป๋นลูกนางเตวี ผู้มีผญาต๋นเป๋นผญาแก่เจ้ามังคันธะ บ่ยินดีอยู่บ่ปาก และเตนะ โข ปะนะ สะมะเย จีวังกะ โกมาลปัจจารัญโญ จาตัสสะ ตุสสะ เวเตหะ ปุตตัสสะ อะวิตุเรตุมหิ ปุตโต นิสินโน โหติ ในกาละนั้น ส่วนหมอจีวังกะ โกมาลปัจจา นั่งอยู่บ่ปากในตี้บ่ไก๋ พญาอชาตสัตตุ ต๋นเป๋นลูกนางเตวี ผู้มีผญา พระต๋นเป๋นผญาแก่เจ้ามังคันธะตี้นั้น อัฏฐะ โข ในกาละนั้น อันว่าพญาอชาตสัตตุก็กล่าวยังกำอันนี้เสี้ยงหมอโกมาลปัจจาว่า ตัมปะนะมาจีนาวังนานิงตุมหิ ดังนี้ เอามาดูกะลาจีวังกะ ส่วนต้านอยู่บ่ปากดังเลือจา หั้นแลแต่แล ดังจักฮู้มานี้ อันว่าพญาอชาตสัตตุก็เข้าไปสู่ตี้ตี้หุงอันนั้นต๋นแล ตี้แล้วก็ควรยินดี สรรเสริญต๋นป้อยมาได้ยินยังกำพระงานั้น พรรณนายังตี้ตี้หุงอันนั้นแก่สำนักอามาตย์หกคนนั้น จึงคะนิงใจ๋ว่า ส่วนว่า กูก็บ่มักใค่ฟังกำอามาตย์ผู้ใด อามาตย์ผู้นั้นก็กล่าวดังนี้แล อันกูมักใค่ฟังกำอามาตย์ผู้ใด มีดังอั้น ส่วนอามาตย์ผู้นั้นนา ป้อยอยู่บ่ปากเป๋นดังครุฑอันได้เข้าอำนาจแห่งพญานาคนั้นแล อันว่าความฉิบหายก็มีแก่กูก็มีแล้ว ว่าอั้น ในกาละนั้น อันว่ากำปริเวณตังกาเกิดมีแก่พญาดังนี้เล่า หิ โดยมีแต๊แล จื้ออันว่าจีวังกะต๋นเอง เป๋นผู้อุปัฏฐากพระปุทธเจ้าต๋นลำงับ และส่วนต๋นกูก็ลำงับ เปิงมีจะแล ตัสมา เหตุดังอั้น อันว่าจีวังกะนั่งอยู่บ่ปากเป๋นดังเพโคต๋นบัวละมวลโดยวัตรจะแล ในเมื่อกูบ่ปากก็บ่ว่าจักปากจะแล ว่าอั้นแล้วจึงกล่าวว่า ดูกราจีวังกะ อันว่าต้านอยู่บ่ปากดังเลือจา อันว่าปากมากนักแห่งอามาตย์ตังหลาย อันมากล่าวคุณแห่งสโลมอุปัฏฐากแห่งต๋นมากนักนับบ่ได้ก็มี และอันว่าอุปัฏฐากแห่งต้านก็หาบ่ได้ เป๋นดังอามาตย์ตังหลายฝูงนี้ว่าลือจาว่า อันต้านเป๋นตุกขะตะละสังบ่ได้ ป้อเล่าบอกหื้อญาติสัมปติอันใดแก่ต้านนั้นจา อุตาหุ อันว่าต้านหาศรัทธาบ่ได้นั้นจา ว่าอั้นหั้นแล ในกาละนั้น อันว่ากำปริเวตักดังนี้ก็เกิดมีแก่โกมาลปัจจะดังนี้ อันว่าพญาก็กล่าวคุณสโลมอุปัฏฐากแห่งต๋น กาละอันนี้ก็ควรปากแลโดยแต๊ อันว่าอามาตย์ตังหลายฝูงนี้นั่งไหว้พญากล่าวคุณสโลมอุปัฏฐากแห่งต๋นสันนี้ อันว่านั่งไหว้พญาอยู่แล้วกล่าวคุณและพระปุทธเจ้า ดังอั้นก็บ่ควรแก่กู ว่าอั้นแล้วก็ลุกจากอาสนะนบน้อมโดยตี้ตี้เต้าห้าแห่งแล้วก็ผาสุมจุ้มนุมมายังเล็บตัง 10 นิ้วเลิกขึ้นตังคำหอมกล่าวว่า ข้าแก่มหาราชเจ้า อันว่ามหาราชเจ้าอย่าได้ใส่ใจ๋ว่า อันว่าโกมาลปัจจานี้ เข้าไปสู่สโลมต๋นป้อและได้ป้อนั้นจา ว่าอั้นเต๊อะ สโลมต๋นอันเป๋นป้อได้ป้อนั้นจา ว่าอั้นเต๊อะ อันว่าหมื่นโลกาธาตุก็ไหวหวั่นไปมา ในก๋าละเมื่อจักลงมาเอาปฏิสนธิ ในก๋าละจักออกจากต๊องแม่ ในก๋าละอันบวช ในก๋าละเมื่อเป๋นพระหัวที ในก๋าละเมื่อเตสนายังธรรมจักร ก็มีแก่พระพุทธเจ้า ต๋นเป๋นครูแห่งข้า ก็กระตำยามังคปาฏิหาริยะดังนี้ ลงจากเตวโลกก็มีดังนี้ อันข้าจักกล่าวคุณพระพุทธเจ้า ต๋นเป๋นครูแห่งข้ามหาราชาเจ้า จุ่งตั้งใจ๋ฟังเต๊อะ ว่าอั้นแล้วก็กล่าวว่า อะยัง เตวะ ภะคะวา อะหัง อะระหัง สัมมาสัมพุทโธ อะมะนะหิ ระติปะหะตะ ภิกขุสังเฆนะ สัทธิง อัตถะ เตระเสหิ ภิกขุสะเตหิ ดังนี้เป๋นต้นแล เตวะ ข้าแด่มหาราชเจ้า อันว่าพระพุทธเจ้าต๋นนี้ มีพระกายะอันงาม มีสังสารจักรหังก๋ำจัดเสียแล้ว ต๋นตรัสฮู้ไญยธรรมโดยต๋นโดยดี ยังสถิตสำราญ ในปาลวัณณะอารามแห่งข้าตี้นี้ กำโดยภิกขุสังฆังอันมากนัก คือว่าได้ 1,500 ต๋นแล โดยมีแต๊แล อันว่าเสียงลือซา ปรากฏขึ้นไปโดยกำว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ดังนี้ก็มีแก่พระพุทธเจ้าต๋นนั้น อัตถะแห่งบาลีอันกล่าวคุณพระพุทธเจ้าเปิงฮู้ดังนี้ก่อนเต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น อะระหัง ต๋นเป๋นอรหันตา อะระหัง ต๋นไปไก๋จากกาติกิเลส เป๋นต้นว่าอรหัง ในนึกว่าต๋นมีสังขารลุหากได้ก๋ำจัดเสียแล้ว อรหัง ในนึ่งว่าต๋นควรฮับเอายังปัจจัยตังห้าแห่งคนและเตวดา อรหัง ในนึกว่าต๋นสงัดจากอันกระตำบาปในตี้อันสงัด และโส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สัมมาสัมพุทโธ ต๋นได้ตรัสฮู้ไญยธรรมโดยต๋นโดยดี โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น วิชชาจะระณะสัมปันโน อันประกอบไปโดยวิชชาสาม วิชชาแปด จรณะ 15 และโส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุขะโต ต๋นหื้อเถิงฝั่งกำนา กล่าวคือนิพพาน สุขะโต ในนึกว่าต๋นเตสนาโดยดี โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น โลกวิทู ต๋นฮู้ยังโลกตังสาม โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น อนุตตโร บ่มีปุคคละผู้จักยิ่ง โส ภะคะวา อันว่าพระพุทธเจ้าต๋น ปุริสะธัมมสารถี ต๋นเป๋นธรรมสารถี จ้างสอนยังผู้ผาเสริฐ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สัตถา ต๋นเป๋นครู เตวมนุสสานัง แห่งคนและเตวดา โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น พุทโธ ต๋นตรัสฮู้ยังอริยสัจธรรมตังสี่แล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ภะคะวา ต๋นมีพระกายะอันงาม ในนึ่งว่า โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้นประกอบโดยบุญ คือปารมี 30 ทัศ และโส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ภะคะวา ต๋นหักเสียยังบาปธรรมตังมวล มีราคะ โทสะ โมหะ เป๋นต้น จื้อว่าภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุขะโต อันประกอบไป ภิคะหิ โดยภาคะอันว่าธรรมตังหกประก๋าน คืออิริยันทรีย์นึ่งแล สิรินึ่งแล ยสา กามะและสัมปัตตินึ่ง ปัญญุตะนึ่ง อิสิริยะ ได้กระตำตนเป๋นใหญ่แก่สิรินั้น ได้รูปวรรณรัศมีอันงามนั้นเสี้ยงหรือจา ผากฏไปทั่วโลกตังสาม และกามะอันนั้นใค่ได้อันใดต๋ามกำมัก สัมปัตตินั้นมักใค่ไปในตี้ใด ก็ไปรอดตี้นั้นบัดเดี่ยว ปัญญุตะได้อันประกอบความเปียรยิ่งกว่าคนและเตวดาตังหลาย ส่วนพระพุทธเจ้าต๋นนั้นประกอบด้วยธรรมหกประก๋านนี้ จื้อว่าภะคะวา โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น วิสัตถิ อันยังปัจจัยตังห้า วิภาติวา อันแจกยังพระนวโลกุตตระธรรมเจ้าเก้าประก๋าน โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น มัทธารา อันติด อันแสบ อันยิ่ง ตี้สงัด ภัตตา อันเสพยังโพธิปักขิยธรรม 37 ภะคะวา จื้อว่าพระพุทธเจ้า โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ภะคะวา สุวันตามะกะเกนะนา และคลายเสียยังตัณหา และอันเป๋นในภวะตังสาม ภะคะวา จื้อพระพุทธเจ้า อิติปิ อาก๋าเรนะ โดยอาก๋านดังนี้แล เตวะ ข้าแก่มหาราชะเจ้า เตโว อันว่ามหาราชะเจ้าจุ่งเข้าไปอุปัฏฐากพระพุทธเจ้าต๋นนั้นเต๊อะ แม่นจื้อดังลือ ส่วนจิตใจ๋มหาราชะเจ้าเข้าไปอุปัฏฐากพระพุทธเจ้านั้น ได้ฟังธรรมพระพุทธเจ้าจักเลื่อมใสยินดีจะแลว่าอั้นอั้นแล ในกาละนั้น ส่วนว่าปีติปัณหาประก๋านก็สาราบอาบเต็มถ้วนแห่งผญาอันได้ฟังธรรมพระพุทธเจ้าก็มีแล ส่วนผญาก็มีใจ๋มักใค่ไปในขณะบัดเดี่ยวนั้น จึงคะนิงใจ๋ว่า ปุคคละผู้จักแต่งอ้างและด่าไว้รีบตันใจ๋ เว้นยังโกมารปัจจะไว้ ผู้ใดจักแต่งก็มีแล ก็เต้ามีแต่โกมารปัจจะผู้เดียวว่าอั้น จักกล่าว เตนะ หิ สัมมาจีวะกะหัตถิญาณามิกะเปหิ ดังนี้ว่า สัมมาจีวะกะ ดูกราจีวะกะ ภิวาต้านอันแต่งอ้างด่ายังญาณจั้งเต๊อะ ว่าอั้นแล้ว ส่วนว่าโกมารปัจจะก็ฮับเอากำพญาอชาตสัตตุ ต๋นเป๋นลูกนางเตวี ผู้มีผญาเป๋นผญาแก่เจ้ามคธวสาธุ เตวะ ข้าแก่มหาราชะเจ้าว่าอั้นแล้ว ส่วนว่าโกมารปัจจะก็แต่งอ้างยังเครื่องจ๊างแล ได้ปัน 500 ตั๋วหางจ๊างตี้นั้น ผญาก็บังคับนางตังหลาย 500 คน และนางตังหลายจุ่งตะลงเครื่องอันเป๋นดั่งผู้จายแล้ว มือถือขอแล้วขึ้นขี่จ๊างแวดอ้อมผญาไปเต๊อะว่าอั้นแล้ว ก็บอกแก่ผญาว่า ข้าแก่มหาราชะเจ้า ส่วนว่าญาณจ๊างข้าแต่งอ้างแล้ว อันว่ากำอันใดมหาราชะเจ้าหากอนัตหื้อกำอันนั้นข้าก็กระตำแล้วแล อันว่ามหาราชะเจ้าจุ่งฮู้กาละอันควรไปและบ่ควรไปนั้นเต๊อะ อันว่ามหาราชะเจ้าจุ่งกระตำยังกำอันนั้นต๋ามเปิงใจ๋เต๊อะว่าอั้นอั้นแล อะถะโข ราชามคโธ อชาตสัตตุ ในกาละนั้น อันว่าพญาอชาตสัตตุต๋นเป๋นลูกนางเตวี ผู้มีผญาเป๋นพญาแก่เจ้ามังคธะ ก็ยกนางตังหลาย 500 ขึ้นขี่จ๊าง และต๋นและคนตังหลาย ก็ถือเตียนและไม้ไต้มากนัก ก็ออกจากเวียงราชคฤหะ โดยฤทธีมากนัก เข้าไปสู่อมรวนาราม แห่งโกมารภัจจะ และมันก็เป๋นวิถาละในยาอันก๋าง และโสตุจนะตังหลายเปิงฮู้ดังตี้เล่ามานี้เต๊อะ ในเมื่อพญาอชาตสัตตุหื้อไปและหางดาไปสันนั้น ดังอั้น อันว่าปริเวทตังนี้ก็เกิดมีแก่โกมารภัจจะ พญามากล่าวว่า จักไปไหว้พระพุทธเจ้าบัดนี้ว่าอั้น จื้ออันว่าท้าวพญาตังหลายนี้มีข้าศึกมากนัก ส่วนอวอนทลายอันใดอันนึ่ง พิวาทแลเกิดมีแก่พญาในละแวกหนตางดังอั้น คนตังหลายก็จะกล่าวติตนว่า โกมารภัจจะใส่ใจ๋ว่า พญาฟังกูแต๊ว่าอั้นแล ป้วยเอาพญาเจ้าเฮาออกจากเวียงใจ๋ และกาละอนทลายจิ่งจักมีดังนี้จะแล ประก๋านนึ่ง อันว่าคนตังหลายจักติเตียนพระพุทธเจ้าว่า เจ้าสมณะโคตมะนี้ใส่ใจ๋ว่าจักเตสนาธรรมควรแก่กูว่าอั้น ก็บ่แขวนกฎหมาย ฮู้กาละแล้วก็เตสนาธรรมว่าอั้นจะแล อันว่ากำติเตียนก็มีแก่ต๋นเฮา ก็บ่มีแก่พระพุทธเจ้าโดยประก๋านสันใด ควรต๋นเฮาแต่งแป๋งรักษาแก่พญาโดยประก๋านดังอั้นเต๊อะ หั้นแล ถัดนั้นโกมารภัจจะคะนิงใจ๋ว่า พญาอาศัยเซิ่งผู้หญิงสวัสดีจักมีแก่ต้านจะแล สุขะอาศัยเซิ่งผู้หญิงก็จักมีแก่ผู้จายจะแล พญาอันมีผู้หญิงแวดล้อมมาเป๋นปริวารไปเต๊อะว่าอั้นแล้ว คะนิงใจ๋ว่าสันนี้เล่า อุปนิสัยอันจักได้เถิงมัคคะผละบ่มีในอัตตภาวะอันนี้แก่พญาดังอั้น จื้อว่าพระพุทธเจ้าตังหลายนี้ หันอุปนิสัยแล้วก็เตสนา และควรต๋นเฮาจักจุมนุมยังมายังหมู่คนตังหลายอันมากนักเต๊อะ กันว่าพระพุทธเจ้าหันอุปนิสัยผู้ใดมีก็จักเตสนาจะแล ส่วนอันว่าธรรมเตสนาก็จักเป๋นประโยชนะแก่คนตังหลายมากนักจะแล ว่าอั้นหั้นแล ในกาละนั้นโกมารภัจจะก็ใจ๊ไปยังข่าวสารแก่คนตังหลาย หื้อตี๋ก๋องและฮ้องป่าวในวิถีหนตางว่า วันนี้พญาเจ้าจักไปสู่สำนักแห่งพระพุทธเจ้าแล ส่วนว่าเจ้าเวียงตังหลายจุ่งตาไปแล แหนแห่พญาต๋ามอันควรแก่สมบัติแห่งต๋นเต๊อะ ว่าอั้นหั้นแล ในกาละนั้น อันว่ามหาราชานั้นจึงคะนิงใจ๋ว่า ดังได้ยินมานี้ พญาเจ้าจักไปหันพระพุทธเจ้าแล ดูกราต้าน อันว่าธรรมเตสนาพระพุทธเจ้าจักเป๋นดังลือจา อันว่าประโยชนะโดยมโหรสพอันนี้จักเป๋นดังลือจา แล้วต่างคนก็ต่างเอากัณฐมาลาเป๋นต้น เอากั๋นไปทาจุคนคน และจีวังกะโกปิ ประก๋านนึ่ง อันว่าจีวังกะโกมารภัจจะ กันว่ากล่าวหางดาดังนี้แล้ว ก็เข้าไปไหว้พญาว่า ข้าแก่มหาราชเจ้าแต่งหางดาแล้ว อันมหาราชเจ้ายังอาจญาหื้อข้ากระตำแล้วจุประก๋านเมยมหาราชเจ้า และจุ่งฮู้ยังกาละอันนั้น อันว่ามหาราชเจ้าจุ่งกระตำก๋านอันนั้นต๋ามเปิงใจ๋เต๊อะ ส่วนอันว่าพญาขึ้นขี่จ๊างแล้วก็หื้อ หื้อยกนางตังหลาย 500 คนขึ้นขี่จ๊างตั๋วและคน และส่วนว่านางตังหลายก็กระตรงกระตะลงเครื่องเป๋นดั่งผู้จายขัดดาบและมีมือถือขอ ขึ้นขี่จ๊างและแวดพญาไป และถัดนั้นโกมารภัจจะหื้อนางตังหลาย อันได้ 16,000 นางแวดไป และถัดนั้นหื้อคนตังหลายฝูงเป๋นเปียและเป๋นก้อมแวดไป ถัดนั้นหื้อราชปุริสะเจ้าในแวดไป ถัดนั้นหื้ออามาตย์ตัง 60,000 อันประดับประดาไปโดยเครื่องประดับตังมวลแวดไป และตันตี้นั้นหื้อลูกเจ้าบ้านเจ้าเมือง ได้ 90,000 คน และประดับโดยเครื่องตังมวล มีมือถือเครื่องอาวุธต่างๆ ดูรุ่งเรืองงาม แล้วก็ดูดั่งพญาธรนา แวดไปหั้นแล ถัดนั้นหื้อพราหมณ์ตังหลายได้ 10,000 คน นุ่งผ้าก้าแป๋งๆ ได้ 500 และเงินไร้ลา และไปโดยจวนจันทร์กันทางกระตำยังผ้าสบายไว้เหนือบ่ากำตึง และเหน็บด้วยดอกไม้คำตังสองหู และก็ดูรุ่งเรืองงามโดยอาลาภานานาต่างๆ ยอมือขวาขึ้นแล้ว กล่าวว่า ไชยมังคละแวดไป และถัดนั้นหมู่ตุติยนนทีตังหลายห้าประก๋านแวดไป ถัดนั้นหื้อหมู่กงธนูแวดไป ถัดนั้นหื้อจ๊างหมู่ตั๋วเลี้ยงและตั๋วแวดไป ถัดนั้นหื้อหมู่ม้าและตั๋วก๋ายและห้างตั๋วและติดแวดไป ถัดนั้นหื้อหมู่รถแลมติดแลมและแวดไป ถัดนั้นหมู่โยธาหารตังหลายมือถือเกราะถือแวดไป ถัดนั้นเสนาอามาตย์ตังหลายอันได้ 18 โกฏิและแวดไป ส่วนว่าข้าเสิกและผู้ใดผู้นึ่งอยู่ในตี้สุดเสนาโยธาผู้นั้นอันยิงปืนเข้าไปก็บ่รอดพญาสันใด หมอโกมารปัญจักกระตำโดยประก๋านดั่งอั้นแล้ว ส่วนว่าโกมารปัญจักก็ไปในตี้บ่ไก๋พญาโดยใส่ใจ๋ว่า นี้แลอุปัทวะอันได้เกิดมีแก่พญา กูจักสละจีวิตต๋ายตางพญาก่อนนาต้านจะแล ว่าอั้นแล้วยังคนตังหลายหื้อถือไม้ไต้และเตียนมากนักนับอยู่ได้แล้ว นำพญาอชาตสัตตุมหาราชา ออกจากเวียงราชกะนครเข้าไปสู่ป่าอาปาวานะโดยราชฤทธิอันมากนักดังนี้ ราชานิคมันดากังนิธิตัง กล่าวยังพญาไปจากเวียงราชนคร ก็แล้วแลเข้าไปป่าอาปาวานะอารามในกาละเมื่อคืนก็แล้วเต้านี้ก่อนแล อะถะโข อัญโญ มังคทัสสะ เวตาหะ ปุณณัสสะ อาวิตุเร อามาวานัสสะ เตวะ อาหุ อาโห สัมภิตัตตัง อนุโลมา อะหังโส อะถะโข ในกาละนั้น อันว่าภัยอันตั๋วก็สะดุ้งตกใจ๋กั๋วก็ดี สัมภิตัตตัง มังวาสังกาละสะสีละจะละนัง ตั๋วก็ใจ๋สั่นก็ดี โลมะหังโส มักว่าอุตาจิโลมาตะภวัง อันกั๋วก็เส้นขนลุกก็ดี ก็เกิดมีแก่สิ่งเดียวแล แก่พญาอชาตสัตตุต๋นเป๋นลูกนางเตวี ผู้มีพญาต๋นเป๋นพญาแก่เจ้ามังคทะ อันไปรอดไปเถิงในตี้บ่ไก๋แก่อาปามานะตี้นานา โจทนาว่า พญากั๋วสังจาแก่ว่าพญากั๋วเหตุอันมืดว่าอั้น อัฏฐกถา จิ่งอาศัยเสียว่าดังนี้เล่าแต๊แล ดังจักฮู้มานี้ ส่วนว่าประตู๋ใหญ่ตังหลายอันได้ 32 ประตู๋ ประตู๋น้อยก็ได้ 64 ประตู๋ ก็ไม่มีในเวียงราชคหะ อันว่าอัปปมาวรอารามแห่งวิจาคะนั้นก็มีในหว่างละเวียงราชคหะ เขาคิชฌกูฏและโสราชา อันว่าพญาอชาตสัตรูออกจากประตู๋กำวันออกแล้ว ก็เข้าไปสู่ลุ่มดอยอันนั้นว่าอั้นแล อันว่าจอมยอดดอยหากลับเสียและมืดโดยลุ่มดอยอันฮ่มไม้นั้นก็มีแล อันว่ามืดอันนั้นก็จักกั๋วก็มีแต๊แล ในกาละนั้นส่วนก็บ่แขวนกฎหมายว่าเต้านี้เต้านั้น แห่งอันส่องแจ้งโดยรัศมีไม้ไต้และเตียนย่อมหาบ่ได้ เหตุนั้นจักกั๋วโดยอันมืดบ่มีแล ปันนี้ก็โดยมีแต๊แล อันว่าพญาอชาตสัตรูนี้อาศัยซึ่งอันหาเสียงและอันลือนั้นก็บ่ได้ ก็ปาปาริกาในวิจาคะและจักฮู้มานี้ ส่วนว่าวิจาคะก็บอกแก่พญาในปราสาทว่า ข้าแก่มหาราชเจ้า อันว่าพระพุทธเจ้าว่ามักสั่งดีแล้ว มหาราชเจ้าเปิงเข้าไปโดยหาเสียงและลือนั้นบ่ได้เต๊อะว่าอั้น อันแล เหตุนั้นพญาก็บ่ตี๋ก๋องตี๋ก้อง อันว่าจาวก้องจาวก๋องตังหลายมาถลาเต้าไปสิ่งเดียวบ่ตี๋ และอันว่าคนตังหลายก็บ่ปากก็ฮ้องเต้าได้โดยวาดมือ และประก๋านนึ่งเล่า อันว่าเสียงจ๋ามเสียงไห้ไออะแฮมแห่งคนตังหลายผู้นึ่งผู้ใดก็บ่ได้ยินอามาวนาตี้นั้นสักคนแล ประก๋านนึ่งเล่า จื้อว่าเต้าพญาตังหลายก็เตียนย่อมยินดีโดยเสียง และส่วนว่าพญาอชาตสัตรูต๋นนั้นอาศัย ซึ่งอันหาเสียงบ่ได้นั้นก็บังเกิดปริสังกาว่า อันว่าจีวกะต๋นนี้กล่าวแก่กูว่า ภิกขุตังหลาย ได้ปันป๋าย 500 ต๋นอยู่กำโดยพระพุทธเจ้าในอาปาวานะว่าอั้น บัดนี้มาถลาเสียงจ๋ามเสียงไอก็บ่ได้ยินนา ในตี้นี้แล ดังเฮาจักใส่ใจ๋ดูนี้ ส่วนว่าโกมารปัญจะไล่กูจะแล อันว่าโกมารปัญจะนี้บังพอกูพังกู และออกจากเวียงแล แล้วก็พกเอาหมอไว้ภายนอก คือออกมาเอากูแล้ว ส่วนต๋นกู จักบอกกังเสนตาสันเป๋นเต้าพญาต๋นจะแลแต๊แล ส่วนว่าโกมารปัญจะผู้นี้ใส่จ๊างไปในตี้ไก๋กูแลประก๋านนึ่ง ส่วนอันว่าผู้จายมีมือถืออาวุธบ่มีในตี้ไก๋กูแล มีปริสาสังกาสันนี้แล เป๋นดังบ่กั๋วนั้น บ่อาจจักอดงายังกำอันนั้นได้ จึงกล่าวยังกำกวงแห่งต๋นหื้อแจ้งแก่โกมารปัญจวัชชันจิ สัมมาจีวังกาวันเน สิกาปิมังสัมมาจีวะกะรัญเย สิกาจิมังสาวาจีวานะนาปัจจทิกานังติเส ดังนี้ เป๋นต้นว่า ดูกราสัมมาจีวังกะ ส่วนว่าต้านบ่ฟังเฮาจะลือ ต้านกล่าวว่าได้ยังเฮาฮู้แล้ว จักเอาไปหื้อแก่ข้าศึกอันจะลือ ต้านบอกว่าภิกขุตังหลายได้ปันป๋าย 500 ต๋นอยู่ในป่าอัมปามาณวะในแล ส่วนว่าเสียงจ๋ามเสียงไอ อะหืออะแหมปากต้านเจียรจาอันใดแห่งภิกขุตังหลายหมู่นั้นก็บ่ได้ยินมานั้นจาในกาละนั้น ส่วนว่าโกมารปัญจาจึงคะนิงใจ๋ว่าพญาต๋นนี้บ่ฮู้ว่าจีวกะต๋นบ่ป๋งลงยังต้านคนอื่นหื้อต๋ายจากจีวิตแล้ว ว่าอั้นแล้ว ผิว่ากูบ่เล่าล้มยังพญาต๋นนี้ดังอั้น ส่วนพญาเจ้าเมืองต๋นนี้เปิงจักฆ่ากูจะเสียจะแล ว่าอั้นแล้ว จักเล่าล้มยังพญาเจ้าอาชาตสัตตุดังอั้น จึงกล่าวว่า มาภาปิยะมาราชา ภานิยะมหาราชา ดังนี้ ข้าแด่มหาราชาเจ้า ส่วนมหาราชาเจ้าอย่าได้กั๋วเต๊อะ ข้าก็บ่พังมหาราชาเจ้า ข้าก็บ่กล่าวกำอันใด ยังมหาราชาเจ้า และจักหื้อแก่ข้าศึกสังสักอัน มหาราชาเจ้าจุ่งเข้าไปเต๊อะ อันว่าผาตี้อันเจาะไว้ในรางผาตี้ตี้นั้นแล ข้าก็บ่พกหมู่จุมไว้ในตี้นั้น ส่วนอันว่ามหาราชาเจ้าอย่ากั๋วเข้าไปเน่อ ว่าอั้นหั้นแล อะถะโข ราชา มาโท อาชาสัตถุ เวเตระปุตโต อะถะโข ในกาละนั้น อันว่าตี้ลงจ๊างมีตี้ใด พญาอาชาตสัตถุก็เข้าไปในตี้นั้น คือว่าเถิงปายนอกประตู๋โขงลงจ๊างแล้ว มีตี๋นเป่าจะเกิบประตู๋ลง จารังผาตี้มีในตี้ใด พญาอาชาตสัตถุก็เข้าไปในตี้นั้น อันว่าเจตาแห่งพระพุทธเจ้าก็แผ่สละไปในต๋นพญา อันว่าเหื่อและไคลก็ไหลออกมาแก่ต๋นพญามากนัก ปอเอาผ้าจุปันเสียหั้นแล อันว่าพญาอาชาตสัตถุ กันว่าเข้าประตู๋รางผาตี้ไปแล้ว ก็กล่าวยังกำอันนี้เซิง โกมาลปัญจวัง อะหัง ปะนะสัมมาจีวังกะ ภะคะวา ดูกราจีวังกะ อันว่าพระพุทธเจ้าอยู่ในตี้ใดจา ว่าอั้นหั้นแล อันว่าจีวังกะ โกมาลปัญจะ กล่าวว่าข้าแก่มหาราชาเจ้า อันว่าพระพุทธเจ้าต๋นนั้นอันสลาย เซิ่งอันเสาตี้ต่ำก๋างและเป๋นนาเมื่อวันออกแล้วอยู่ปายหน้าเจ้าภิกขุตังหลายนั้น ว่าอั้นหั้นแล อะถะโข ในกาละนั้น อันว่าพระพุทธเจ้าสำราญอยู่ตี้ใด อันว่าพญาอาชาตสัตถุต๋นเป๋นลูกแห่งนางเตวีผู้มีพญา ต๋นเป๋นพญาแห่งเจ้ามัคคธะ ปอเข้าไปในตี้นั้น กันว่าเข้าไปแล้วก็นั่งอยู่ในตี้อันควรแก่ต๋นแล พญาอาชาตสัตถุ กันว่านั่งอยู่ตี้ควรแก่ต๋นแล้ว ก็เล็งแลดูแต่ตี้อันนั้น ก็หันยังภิกขุสังฆา อันนั่งอยู่บ่ปากในตี้นั้นแล อันว่าจักท้วงจักติงก็หาบ่ได้แก่ภิกขุสังฆาสักต๋นแล แม้นภิกขุต๋นใดต๋นนึ่ง ก็บ่ผ่อยังนางตังหลายอันประดับตังมวลกั๋นนะ อันว่านั่งแวดล้อมเป๋นปริวารพญาอยู่ นั่งอยู่ปายนอกพระพุทธเจ้านั้นสักต๋นแล ก็บ่ผ่อดุงยังราชบุตรสีสะอันอยู่ปายนอกพระพุทธเจ้านั้นสักต๋น เต้าหัวหน้าศพสะพอ เซิ่งพระพุทธเจ้าแล้วดูนั่งอยู่จุต๋นแล พญาอาชาตสัตถุก็ใส่ใจ๋ว่ายินดีได้ล่ำเปิงอินทรีย์แห่งเจ้าภิกขุตังหลายดังนี้ ส่วนว่าอาชาตสัตถุก็ผ่อใจ๋ดูใจ๋ยังเจ้าภิกขุสังฆาดูรุ่งเรืองงาใสงาม เป๋นดั่งน้ำพาจะจากสาหร่ายและน้ำอันแหนน้ำและนำมายังความจมจื้นยินดีดังนี้ อิเมนะอุปเมนะ อุตโยภะโตกะมะโล สมะนะกะโต โหตุ เย เตเนหิ อุปะสะเมนะ ภิกขุสังโฆ สมะนะกะโต ดังนี้ว่า ภิกขุสังโฆ ภิกขุสังฆะ มะนะกะโต อันประกอบด้วยอุปสมะศีล อันระงับด้วยศีล โดยปากโดยใจ๋อันใดแล มีดังอั้น ส่วนข้าก็ผาถนา หื้อลูกข้าต๋นจื้อว่าอุทยพาทะกุมาร หื้อได้บวชและประกอบด้วยอุปสมะอันนี้เปิงมีเต๊อะ ส่วนว่าพญาอาศัยเซิ่งอุทยพาทยราชกุมารก็กล่าวกำดังนี้สิ่งเดียว บ่มีประก๋านนึ่งเล่า อันว่าพญาอาชาตสัตตุต๋นนั้นก็หันยังภิกขุสังฆะใส่ใจ๋ยินดียิ่งนัก กึ๊ดใจ๋เถิงและลูกแต๊แล อันอยากอันใดก็ดี กึ๊ดใจ๋เถิงยังญาติกามิตรสหายฝูงเป๋นตี้ฮักนั้น หากเป๋นธรรมดาแก่โลกแล อันว่าพญาอาชาตสัตตุต๋นนั้น หันยังภิกขุสังฆะยินดีใจ๋เจิ่งเถิงยังลูกอันต๋น จึงกล่าวกำว่า อิเมนะ อุปสะเมนะ ดังนี้ประก๋านนึ่งเล่า ส่วนว่าพญาอาชาตสัตตุนั้นแล ผาถนาเอาอุปสมะยังอันระงับแก่ลูก โดยอันสังกาในลูกแลดังเล่า ลูกมานี้ อันว่ากำปริวิตกก็เกิดมีแก่พญาว่าดังนี้ อันว่าลูกกูเมื่อยังน้อยก็ถามเซิ่งคนตังหลายว่าดังนี้ ส่วนว่าปู่แห่งกูมีไหนจา ว่าอั้น อันว่าลูกกูผู้นั้นได้ยินว่าปู่แห่งเจ้านั้น ป้อแห่งเจ้าข้าเสียแล้วก็กิ๋นเมืองแตน ว่าอั้น ลูกกูนั้นก็กึ๊ดใจ๋ว่า กูจักฆ่าป้อแห่งกูเสียและกิ๋นเมืองแตนจาแล ว่าอั้น ส่วนว่าพญาอาชาตสัตตุต๋นนั้นก็ผาถนายังอันระงับโดยต๋นโดยปากโดยใจ๋แก่อุทยพาทะกุมารต๋นเป๋นลูก โดยสังกาในลูกดังนี้แล้วก็กล่าวว่า อิเมนะ อุปสะเมนะ ดังนี้แล อันว่าพญาอาชาตสัตตุต๋นนั้นกล่าวยังกำอันนี้ว่า ลูกแห่งกูได้ยินว่ากูฆ่าป้อแล้วจักกิ๋นเมือง ว่าอั้น ส่วนว่าลูกกูก็จักฆ่ากูเสียแล้วจักกิ๋นเมืองจาแล ว่าอั้น โดยแต๊แม่นนั้นอั้นเต๊อะ เมื่อปายลูนลูกแห่งพญาอาชาตสัตตุก็จักฆ่ายังพญาอาชาตสัตตุเสียกิ๋นเมืองแตนแล ตัสมิง เสปิตุง คันโธ ปัญจปริวาโต กะเตหิ แต๊แล อันว่าฆ่าป้อเสียกิ๋นเมืองก็เป๋นไปในขกูล 500 เจ้นเต้าแล พญาอาชาตสัตตุฆ่าพญาพิมพิสารเสียกิ๋นเมือง อันว่าอุทยพาทะกุมารฆ่ายังพญาอาชาตสัตตุเสียกิ๋นเมืองแล อันว่าลูกอุทยพาทะผู้จื้อว่ามหาปุณณกะก็ฆ่ายังอุทยพาทะเสียกิ๋นเมืองแตน อันว่าลูกมหามุตตกะผู้จื้อว่าอนุรุทธก็ฆ่ายังมุตตกะเสียกิ๋นเมืองแตน อันว่าลูกแห่งอนุรุทธผู้เป๋นจื้อนากาตาสะฆ่ายังอนุรุทธเสียกิ๋นเมืองแตนแล ส่วนว่าเจ้าเมืองราชคหะตังหลายเขาก็เกียดโดยกำว่า เฮาจักพโยจนะอันใด โดยเต้าพญาอันอยู่ลิมานี้แล มาฆ่าป้อเสียกิ๋นเมืองนี้จา ว่าอั้นแล้วเขาก็พร้อมกั๋นฆ่าพญานากาตาเสีย ราชวงศ์อันนั้นจึงขาดแล เกละดังจักฮู้มานี้ เมื่อม้างวาจีเปตะกล่าวเต้านี้แล้ว แลอยู่บ่ปากพญาอาชาตสัตตุแล มีดังอั้น ส่วนพระพุทธเจ้าจึงคะนิงใจ๋ว่า อันว่าพญาต๋นนี้มากล่าวแล้ว ป้อยอยู่บ่ปากป้อยกึ๊ดดังลือจาว่าอั้นแล้ว ก็ฮู้ว่าพญาต๋นนี้ บ่ขาดเปื้อจักปากตันเจียรจากับกู ตถาคตะ ภิว่ากูบ่ปากตันเจียรจากับโดยพญาต๋นนี้ ส่วนว่าพญาต๋นนี้ ก็บ่อาจเปื้อว่าจักกล่าวยังถ้อยกำเยื่องใดอันน้อยนึ่งสักอันจะแล กูพระตถาคตะจักปากจิ่มพญาต๋นนี้ก่อนเต๊อะ ว่าอั้นแล้วจึงกล่าวว่า อังคามะโข ตวงมหาราชา ยัตตาเมมัง ดังนี้ อัตถะแห่งบาลีอันนั้นเปิงฮู้ดังนี้เต๊อะ ดูรามหาราชา อันว่าตี้ต่ำมีตี้ใด ส่วนว่าน้ำฝนก็ไหลไปในตี้นั้นแล มีอุปมาสันใด อันว่าตี้ฮักมีตี้ใด ส่วนว่ามหาราชาก็เล็งแลดูยังภิกขุตาสังฆาแล้วก็เกินไปในตี้นั้น อุปมามาดังอั้นแล ถ้าในกาละนั้นส่วนปริวิตักเกิดมีแก่พญาอชาตสัตตุว่า โห โอยหนอแต๊แลว่าอั้น อันว่าพระพุทธเจ้านั้นเป๋นตี้อัศจรรย์แต๊แล แต๊แล อันว่าปุคคละผู้อันจักกระตำโต้ษแก่พระพุทธเจ้าหันมาดังนี้ก็มีแล อันว่าป้อแห่งกู ผู้เป๋นกุลกุโลอุปถากพระพุทธเจ้าก็ฆ่าเสียอันนึ่ง กูก็ได้เอายังกำเตวทัตแล้วหื้อพวกกงธนู ยิงพระพุทธเจ้าอันนึ่ง ได้ป่อยจ๊างนาลาคีลิงไล่พระพุทธเจ้าอันนึ่ง หื้อเตวทัตม้างหินตุ๊บพระพุทธเจ้า อันว่าปากต้านเจียรจ๋ามากน้อยก็บ่ได้เถิงกูผู้โต้ษมากนัก ดังนี้ก็บ่มีแก่พระพุทธเจ้าต๋นทรงก๋ำลัง 10 ประก๋านแล อโห โอยหนอแต๊แล พระพุทธเจ้าต๋นอยู่ในต๋ามลักขณะโดยอาก๋านห้าประก๋านแล อันว่าต๋นกูนี้ป้อยมาละยังพระพุทธเจ้าต๋นมีจื้อดังนี้แล้ว ไปแสวงหายังตี้เปิงภายนอกดังลืออันจาว่าอั้น ก็มีใจ๋จมจื้นยินดีมากนักแล้ว เจียรจ๋าเซิ่งพระพุทธเจ้าจึงกล่าวว่า ปิโยเม ภันเต อุทะโย ภาตะกุมารโล ดังนี้ ภันเต ข้าแก่สัพพัญญูพระพุทธเจ้า อันว่าอุทยกุมารเป๋นตี้ฮักแก่ข้า และข้าแก่พระพุทธเจ้า อันว่าภิกขุสังฆะอันประกอบด้วยอุปสมะ อันระงับโดยปากโดยใจ๋อันใด และมีในกาละบัดนี้ดังอั้น อันว่าอุทยภาตะกุมารต๋นนั้น คือบวชแล้วประกอบโดยอุปสมะอันระงับอันนี้จุ่งมีเต๊อะว่าอั้นแล อัตถะโข ในกาละนั้น อันว่าพญาอชาตสัตตุต๋นเป๋นลูกแห่งนางเตวีผู้มีพญาต๋นเป๋นพญา แก่เจ้ามคธะไหว้พระพุทธเจ้าแล้วน้อมไปยังอัญจุลีแก่ภิกขุสังฆาแล้วนั่งอยู่ในตี้ควรแก่ต๋นแล้ว ลากามาตังนี้ โนราชาพญาอชาตสัตตุต๋นลูกนางเตวี ผู้มีพญาต๋นเป๋นพญาแก่เจ้ามคธะ กันว่านั่งอยู่ในตี้ควรแล้วก็กล่าวยังกำอันนี้เซิ่งพระพุทธเจ้าว่า ปู๋เจยะหัง ภันเต ภะคะวันตัง กิญจิ เตวะเตสัง สะเจโม ภะคะวา โอสาสัง กะโรติ ปะหะสะ ไวยากะระณายะ ดังนี้ ภันเต ข้าแด่พระปุทธเจ้า ผิว่าพระปุทธเจ้ากระตำโอกาสเปื้อจะแก้ยังปัญหาแก่ข้าดังอั้น ก็เปิงถามยังปัญหาอันใดน้อยนึ่ง เซิ่งพระปุทธเจ้าแล ว่าอั้นหั้นแล อะถะ ในกาละนั้น ภะคะวา อันว่าพระปุทธเจ้าหากถามยังปัญหาสันนั้นดังอั้น จักบังเกิดอุทธัสสะในอันถามปัญหาแก่พญา จึงกล่าวว่า ปุสสา มหาราชา กัตตา กังขาติ ดังนี้แล อัตถะแห่งบาลีอันนั้นเปิงฮู้ดังนี้ มหาราชา ดูกรามหาราช ผิว่าจักถามยังปัญหาก็จุ่งถามเต๊อะ อันว่าจักเป๋นหนักใจ๋ในอันแก้ปัญหา คือว่าอยากบ่มีแก่พระตถาคตะแล จุ่งถามอันมักอันเปิงใจ๋เต๊อะ พระตถาคตะจักแก้โดยประก๋านตังมวล ว่าอั้นหั้นแล ราชา อันว่าพญาอชาตสัตตุก็มีใจ๋ยินดีแล้ว อันจักถามปัญหา จึงกล่าวว่า ตยานุโยโค อิมานิ ภันเต สัพพะทานานิ เยยยาติตัง หัตถาโร อัสสาโรหะระถิกา ธานุกะหา โจรกา จาระกา ปิณฑิตานิกา อุกาจารา จะ ปุเต ปะคะติ ดังนี้เป๋นต้น ภันเต ข้าแด่สัพพัญญูพระปุทธเจ้า นุโข มักว่า ปุสสามิ ข้าก็ถามแต๊แล เย จะนา อันว่าคนตังหลายฝูงใด สิปปะจีวิโน อันเฮียนสวัตตราศีลเลี้ยงจีวิตดังอั้น อารัพภิตวา ปรารภแล้ว อิมานิ สิปปะสะตะนา ปะหุ สิปปานิ เซิ่งสวัตตราศีลตังหลายฝูงนี้มากนักแล้ว ก็เลี้ยงจีวิต เยยยาติตัง มักว่า กะตะเม ปะนะโถ จะนา อันว่าคนตังหลายฝูงนั้น กะตะเม ปะนะ ฝูงใดจา หัตถาโรหะ คือว่าคนตังหลายฝูงอันเป๋นเสนาจ๊าง ก็เฮียนสวัตตราศีล กุณอันขี่จ๊าง อาปาจ๊างตังมวล และหัตถิกา มักว่า สัพเพปิ รัฏฐา จริยา จริโย จา ทาราทะ ลักขะตะโย อันว่าคนตังหลายฝูงเป๋นเสนารถนาจ๊าง เฮียนสวัตตราศีล กุณอันขี่รถและรบศึกโดยรถและรักษารถตังมวล ธานุกะหา มักว่า ธนู อัญจริยา อิสาหิ อันว่าคนตังหลายฝูงจักขี่จ๊างยิงธนู ขี่ม้ายิงธนู เตียวตี๋นยิงธนูตังมวล เจรกา มักว่า เย ยุทเธ จา ยะทัญจะกะเหตวา ปุระโต กากะสา เจติ อันว่าคนตังหลาย กะเหตวา ยัสสาติ อันว่าโยธาตังหลาย นุ่งเสื้อหนังและถือเอายังภาระอันหามเสียยังปืนและไปรบข้าศึกดังอั้น อันว่าโยธาฝูงนั้นก็เฮียนเอาสวัตตราศีลอันนั้นตังมวล สาสาสิกาวุตะ มักว่า สีนาหะ คละตาสิกาปุตตา อันว่าลูกข้าญิงฝูงใด อันเป๋นตี้รักแก่เจ้า อันเจ้าต๋นใค่หื้อเฮียนยังสวัตตราศีลอันใดดังอั้น อันว่าลูกข้าญิงผู้ว่านั้นก็เฮียนสวัตตราศีลอันนั้นตังมวล สาสาริ มักว่า ปุโก อันว่าคนตังหลายฝูงมักจ้างเข้าหมู่ และคนฝูงนั้นก็เฮียนเอาก๋านจ้างเข้าหมู่ และคนตังหลายฝูงใดจ้างตัดผมก็เฮียนเอาก๋านจ้างตัดผม คนตังหลายฝูงใดมักเป๋นจ้างอาบน้ำสีไคก็เฮียนเอาก๋านอาบน้ำสีไค คนฝูงมักใค่เป๋นป้อครัวก็เฮียนเอาก๋านเป๋นป้อครัว คนฝูงใดมักใค่เป๋นจ้างของดอกไม้ก็เฮียนเอาก๋านของดอกไม้ คนฝูงใดมักใค่เป๋นจ้างซักผ้าก็เฮียนเอาจ้างซักผ้าแล คนฝูงใดมักเฮียนเอาก๋านเป๋นจ้างต่อหูก คนฝูงใดเฮียนเอาก๋านอันเป๋นจ้างสาน คนฝูงใดเฮียนเอาก๋านเป๋นจ้างหม้อ พ่องก็เฮียนเอาก๋านจ้างหาญ